الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه وسلم. ދާރިސް ޓީވީ ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކޮންމެ އާދިއްތަ ދުވަހެއްގެ ރޭގަނޑު 8:30ގަ އަޅުމެން ބައްދަލުކޮށްލަނީ ޚުޠުބާއިން މި ޕްރޮގްރާމްގެ މުޅިން އާ އެޕިސޯޑަކާ އެކީގަ. އެގޮތުން އަޅުމެން މިރޭ ބައްދަލުކޮށްލީ ޚުޠުބާއިންގެ 39 ވަނަ ޕްރޮގްރާމާ އެކީގަ. އަޅުމެންގެ މި ޕްރޮގްރާމްގަ ތިބޭފުޅުންނަށް މި ގެނަސްދެނީ ކޮންމެ ހަފްތާއެއްގެ ހުކުރު ޚުޠުބާގެ މައުޟޫ. އެގޮތަށް އަޅުމެން މި ހަފްތާގެ ހުކުރު ޚުޠުބާގެ މައުޟޫއަކީ، އަދި މި ޕްރޮގްރާމްގެ ވެސް މައުޟޫއަކީ މުއުމިނުންގެ ބަސްމަގު. އާދެ، ހުކުރު ޚުޠުބާގެ ވަގުތުކޮޅަކީ ވަރަށް ކުޑަ ވަގުތުކޮޅެއް. އެހެންމަ އަޅުމެންނަށް މި ޚުޠުބާގެ ތެރޭގަ ހިމަނާ ނުލެވޭ، ނޫނީ އަލިއަޅުވާ ނުލެވޭ ބައެއް ކަންތައްތައް ވެސް މައުޟޫގެ ތެރޭގަ ހުރެދާނެ. އެހެންކަމުން އަޅުމެންގެ މި ޕްރޮގްރާމުގަ އަޅުމެން މި ގެނަސް މި ދެނީ މި ޚުޠުބާގަ އަލިއަޅުވާ ނުލެވިފަ ހުރި ބައެއް ކަންތައްތަކަށް. އަދި ހަމައެކީގަ ޚުޠުބާގަ ހިމެނޭ ބައެއް ކަންތައްތަކުގެ އިތުރު ތަފްސީލްތައް ވެސް އަޅުމެން ތިބޭފުޅުންނަށް އެބަ ގެނެސްދެން. އަދި ހަމަ އެއާއެކީގަ ހުކުރު ޚުޠުބާއިން ތިބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެއްދާނެ ބައެއް ސުވާލުތަކުގެ ޖަވާބު ވެސް އަޅުމެން ތިބޭފުޅުންނަށް ހަމަ މި ޕްރޮގްރާމުގަ ގެނެސްދެވޭތޯ މަސައްކަތް ކުރާނަން. އަޅުމެން މި ހަފްތާގެ ޕްރޮގްރާމް ވެސް ފަށާލާނީ ހުކުރު ޚުޠުބާގެ ކުޑަކުޑަ ވީޑިއޯ ކްލިޕްކޮޅަކުން. ބައްލަވާލައްވާ. މުސްލިމް އަޚުންނޭ، ބައެއް މީހުން ކުށްހީއެއްގެ މައްޗަށް ބިނާކޮށް، ފާޑު ފާޑުގެ ވާހަކަތައް ފަތުރާ އުޅޭ. އޭގެ ތެރޭގަ މީހުން ބަދުނާމުވެ، އަބުރު ގެއްލޭ ޒާތުގެ ވާހަކަ މަދެއް ނޫން. މި ޒަމާނަކީ ވާހަކަތައް ފަތުރާލާން ވަރަށް ފަސޭހަ ޒަމާނެއް. މީސް މީޑިއާގެ މަންސަތައް މެދުވެރިކޮށް، ވާހަކައެއް ފަތުރާލުމަށް މިއަދު ބޭނުންވަނީ ކުޑަ ހިނދުކޮޅެއް. އެ ވާހަކައެއް ލިޔެ ފަތުރާލުމަށް ފިތަކަށް އޮބާލީމަ، އެ ވާހަކައެއް އެއޮތީ މުޅި ދުނިޔެއަށް އާއްމުވެފަ. ހީއެއްގެ މައްޗަށް ބަހެއް ބުނެ، އޭގެ މައްޗަށް ޢަމަލު ކުރުމަކީ ތިބާ ފާފަވެރިވެދާނެ ކަމެއް. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ އާޔަތެއްގެ މާނައިގައިވޭ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ހީގެ ތެރެއިން ގިނަ ކަންތަކާ ދުރުވެގަންނާށޭ. ހަމަކަށަވަރުން ބައެއް ހީއަކީ ފާފައެކޭ. ވީއިރު، ސާބިތުނުވާ ވާހަކަތައް ފެތުރުމަކީ ޒިންމާދާރު މުސްލިމަކު ކޮށްގެންވާނޭ ކަމެއް ނޫން. އެފަދަ ވާހަކަތައް ފަތުރާ ނޫޅުމަށް ތިޔަބައިމީހުންނަށް ވަޞިއްޔަތްކޮށް ނަޞޭޙަތްތެރިވަން. އާދެ، ފެނިގެން ތިދިޔައީ މި ހަފްތާގެ ހުކުރު ޚުޠުބާގެ ކުޑަކުޑަ ވީޑިއޯ ކްލިޕެއް. އަޅުމެންގެ މި ހަފްތާގެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންނަށް އިތުރު މަޢުލޫމާތު ހިއްސާކޮށްލުމަށްޓަކާ ބައިވެރިވަޑައިގަންނަވާނީ އައްޝޭޚް މުޙައްމަދު ޙަލީމް. ޝޭޚް، ވަރަށް ބޮޑު މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. ޝޭޚް، މި ހަފްތާގެ މައުޟޫއަކަށް މިއޮތީ މުއުމިނުންގެ ބަސްމަގު. އަޅުމެން މުއުމިނުން އެކި ކަންކަމުގަ މުޢާމަލާތް ކުރުމުގަ އަޅުމެންގެ ބަސްމަގު ގެންގުޅެން ޖެހޭ ގޮތް. ނޫނިއްޔާ އަނެއް ފަރާތަށް މި މެސެޖް ފޯރުކޮށް ދިނުމުގަ އަޅުމެންގެ ކިބާގަ ހުންނަން ޖެހޭ ސިފަތަކެއް އެބަހުރި އިސްލާމް ދީނުގަ ވެސް ބަޔާން ކުރަން. އަދި ހަމައެކީގަ މި ދާއިރާގެ މުޢާމަލާތް ކުރުމާ ގުޅޭ ދާއިރާގެ މާހިރުން ވެސް އެބަ ބުނޭ ހަމަ ބައެއްކަހަލަ ކަންތައްތައް މި އެ ބޭފުޅުން އެ ފާހަގަ ކުރައްވާ ކަންތައްތައް ހަމަ އަޅުމެން އިސްލާމް ދީނުގަ އެބަ ހުރި ހަމަ ކުރިން ވެސް ބަޔާން ކޮށްދެވިފަ. އަޅުގަނޑު މި ހިތަށް އަރަނީ މި މުއުމިނެއްގެ ސިފަ، މުއުމިނެއްގެ ކިބާގަ މުޢާމަލާތް ކުރުމުގަ އަޅުމެން މިސާލަކަށް ދަޢުވަތު ދިން ކަމުގަ ވިޔަސް، މި އަޅުމެންގެ ދަރިންނަށް މުޢާމަލާތް ކުރި ކަމުގަ ވިޔަސް، މައިންބަފައިންނަށް މުޢާމަލާތް ކުރި ކަމުގަ ވިޔަސް، އަޅުމެންގެ ކިބާގަ ހުންނަން ޖެހޭނެ ސިފަތަކެއް، ކޮންމެހެން ހުންނަން ޖެހޭނެ ސިފަތަކަކީ ކޮބާތޯ؟ الحمد لله والصلاة والسلام على رسول الله. އާދެ، މި ވާހަކަ ދެއްކުން ބޮޑަށް މި ދުލުގެ ވާހަކަ އަސްލު، އާދެ، މި މުޢާމަލާތެއް މިތާގަ މި އަޅުގަނޑަށް ހީވަނީ ދުލުން ދައްކާ ބަސްމަގުގެ ވާހަކަ އެހެންތޯ. ބަސްމަގު ބެހެއްޓުމުގެ އިސްލާމް ދީނުގަ އެބަހުރި މި އިންތަކެއް ކަނޑައަޅުއްވާފަ، އެ އިންތައް ފަހަނަޅާ ގޮސްގެން ނުވާނެ އަދަބުތަކެއް އެބަހުރި ބަޔާން ކުރައްވާފަ. އެގޮތުން އެންމެ ފުރަތަމަ ކަމަކަށް ފާހަގަކޮށްލާނީ، އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރުގަ ދައްކާ ވާހަކަޔަކީ އެއީ ވާންޖެހޭނެ ހެޔޮ ވާހަކަޔަކަށް. ބުނާ ބަހަކީ އެ ވާންޖެހޭނެ ހެޔޮ ބަހަކަށް. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ފަދައިން، މި ﷲ އަށާ އާޚިރަތް ދުވަހަށް އީމާންވާ މީހާ، އޭނާ ހެޔޮ ބަހެއް ނޫނީ ނުބުނާށޭ. ހެޔޮ ބަހެއް ނުބުނެވޭ ކަމުގަ ވާނަމަ، އޭނާ ހަނު ހުންނާށޭ. އެހެންމަ އަޅުގަނޑުމެން ދުލުން ބޭރުކުރާ ބަހަކީ އެއީ، އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ އާޚިރަތަށް ގެއްލުމެއް ނުވާ ބަހަކަށް ވާންޖެހޭނެ. އެ ހެޔޮ ބަހެކޭ މިތާގަ މި ބުނަނީ. އާދެ. އެ ބަހުގެ ސަބަބުން އާޚިރަތުގަ އަޅުގަނޑުމެންނަށް ގެއްލުމެއް ނުވާނެ ފަދަ ބަސްބަސް އެއީ އަޅުގަނޑުމެންގެ ދުލުން ބުނެވެން ޖެހޭނެ ބަސްތަކަކީ. އެފަދަ ބަހެއް ނުބުނެވެނީ. ދެން އެހެން ވެއްޖެ އެމީހަކަށް އެންމެ އައުލާވެގެންވާ ގޮތަކީ އެއްޗެއް ނުބުނެ ހަނުހުރުން. މާނައަކީ ބައެއް ބޭފުޅުން ހިތްޕުޅަށް އަރާވަޑައިގެންފާނެ، ހެޔޮ ބަހެކޭ މިތާ މާނަ މިކުރަނީ، މާނަ ކޮންމެ ކަމެއްގަވެސް އަޅުމެން ދީނީ ނަސޭހަތް ދޭންވީތޯ ނޫނީ، މި ހެޔޮ ނަސޭހަތެއް ނޫނީ ދީނީ ވާހަކައެއްހޭ އަބަދު ދައްކަން މި ޖެހެނީ. އެހެން ނޫން ދެއްތޯ އަދި؟ ދީނީ ވާހަކައެއް ނޫން. އެއިން އަޅުގަނޑުމެންގެ އާޚިރަތަށް ގެއްލުމެއް ނުލިބޭ ފަދަ ވާހަކަތަކެއް އަޅުގަނޑުމެން ބުނަން ޖެހޭނީ، ބަޔާން ކުރަން ޖެހޭނީ. އެހެންމަ ހެޔޮ ބަހެއް، ހެޔޮ ވާހަކައެއް ދައްކަން، ހެޔޮ ވާހަކައެއް ނުދެއްކެންޏާ އެންމެ އައުލާވެގެންވާ ރަނގަޅު ގޮތަކީ އޭނަ ހަނުހުރުން. އޭގެ މާނައެއް ނޫން މި އަޅުގަނޑުމެން އެކުވެރިންނާ އެކުގަ މި މަޖާކޮށްލުން، މި ސަމާސާ ކޮށްލުން. ސަމާސާ ކުރުމުގެ ތެރޭގަ ވެސް މި ދޮގެއް ބުނެވޭ ކަމުގަ ވާނަމަ، އެކަން ދޫކޮށްލަންވީ. ހެޔޮ ވާހަކަތައް ދެއްކޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރަންވީ. މި ލަޣު ބޭކާރު ކަންކަން ވީހާވެސް އެ ވާހަކަތައް ނުދެއްކޭތޯ މަސައްކަތް ކުރޭ. އެ މުއުމިނުންގެ ސިފަތަކުގެ ތެރޭގަ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ މުއުމިނުންގެ ސިފަތައް ބަޔާން ކުރައްވާއިރުވެސް ބަޔާން ކުރައްވާފައި، والذين هم عن اللغو معرضون. އެބައިމީހުންނަކީ ބޭކާރު ކަންކަމުން ދުރުވެގެންވާ މީހުން. އެ ބޭކާރު ވާހަކަތަކާ، ބޭކާރު ޢަމަލުތަކާ، މި ހުރިހާ ކަމެއް އޭގެ ތެރޭގަ ހިމެނޭ. އެހެންމަ އަޅުގަނޑުމެން ދުނިޔޭގަ މި އުޅޭ މަޤްޞަދަކީ އަބަދުވެސް ހަނދާން ކުރަން ޖެހޭނެ އާޚިރަތަށްޓަކާ މި އުޅެނީ. އެހެންމަ އެންމެ ފުރަތަމަ ކަމަކަށް ހަމަ މި ވާހަކަ ދައްކާއިރުގަ ހެޔޮ ބަސްތައް ބޭނުން ކުރުން، ހެޔޮ ބަހެއް ނުބުނެވޭ ކަމުގަ ވަންޏާ ހަނުހުރުން. ހަމަ އެގޮތަށް މި އަމިއްލަ ނަފްސަށް ތަޒްކިޔާ ނުދިނުން. އަމިއްލަ ނަފްސަކީ މާ މޮޅު، އަމިއްލައަށް އެ ތިމާޔަކީ މާ މޮޅު މީހެއްކަމަށް ދެކުން. ނޫނީ އަމިއްލައަށް ތިމާޔަކީ މާ މާތް މީހެއްކަމަށް، މާ ރަނގަޅު މީހެއްކަމަށް ދެކުން. އެއީ ވަރަށް ބޮޑު ގޯހެއް. އަބަދުވެސް އަޅުގަނޑުމެންނަކީ ވަރަށް ނިކަމެތި ބައެއްކަން، އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ކަންކަމުގަ މި އަޅުގަނޑުމެންގެ އުނިކަން ހުންނާނެކަން، ވަރަށް ގިނަ ކަންކަމުގަ ފަރުވާ ކުޑަ ކުރެވޭނެކަން. އެގޮތަށް އަޅުގަނޑުމެން ވާހަކަތައް ހުންނަން ވާނެ. އަޅުގަނޑުމެން މީހަކާ މުއާމަލާތު ކުރާ ނަމަ، އެ މީހަކަށްވުރެ މާ މާތް މީހެއް ގޮތަށް، މާ ރަނގަޅު މީހެއް ގޮތަށް މި ތިމާގެ ނަފްސާ މެދުގަ ދެކިގެނެއް ނުވާނެ. އަބަދުވެސް އަޅުގަނޑުމެންނަކީ ނިކަމެތި ބައެއްކަން، މި އަޅުގަނޑުމެންގެ ކުށްތައް އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭނެ. އަބަދުވެސް މިގޮތަށް ކުށްތައް ނުފެންނަ ކަމުގަ ވާނަމަ، މި ނަފްސުގެ ކުށްތައް ނުފެންނަ ކަމުގަ ވާނަމަ، އަބަދުވެސް މި އަޅުގަނޑުމެންނަކީ މި މާ މަތީ ބައެއް ގޮތަށް ދެކެވޭނީ. އޭރުން އިސްލާހު ކުރާނެ އެއްޗެއް ނޯންނާނެ. އިސްލާހު ކުރާނެ އެއްޗެއް ނޯންނާނެ. ތިމާގެ ނަފްސުގެ ކުށް، ތިމާގެ ނަފްސުގެ ފާފަ އިހުސާސް ނުވާ ކަމަށް ވަންޏާ، އެމީހަކީ އެއީ މި ފާފައިގެން ތައުބާވާނެ މީހެއް ނޫން. މާނައަކީ ނަފްސު ހިސާބެއް ނުކުރާނެ އެމީހަކު. އަޅުމެންގެ ތެރެއިން ބައެއް މީހުން ވާހަކަ ހުންނަ ގޮތަށް އަޅުގަނޑު އަދި ހާއްސަކޮށް މިހާ ސޯޝަލް މީޑިއާގަ މި ދެން އަޅުމެން ކީ ބުނަނީ، އަޅުމެން ބޭނުން ވަރަކަށް ލިޔަން މިއޮތީ ފުރުސަތެއް. އެހެންމަ މި ލިޔަނީ ބައެއް މީހުންގެ ވާހަކަ ހުންނަ ގޮތުން ހީވާ ކަހަލަ ދެން މީނައަށް ހުރިހާ ކަމެއްގެ އިލްމެއް ލިބިފަ އެބަހުއްޓޭ. ހުރިހާ ކަމެއް، ވަކި ކަމެއް ނޫން، ހުރިހާ ކަމަކަށް ފާޑު ކިޔާ ބަސް ބުނެ، މި އެކަން ހައްދު ފަހަނަ އަޅާ ގޮއްސަ މިންވަރަކީ އެއްދުވަހު ލިޔާ ޗެނަލް ޑިލީޓް ވެސް ކޮށްލަނީ. މާނައަކީ އަމިއްލަ ނަފްސަކަސް މިހާރު އިތުބާރެއް ނޯވޭ ތިމަންނަ މި ދައްކާ ވާހަކައެއްގައި ވެސް އޮއްޓަރެއް ހުރިކަމަށް. އެހެން ނޫންތަ ވާނެ؟ ހުރިހާ ކަމަކަށް ފާޑު ކިޔަންވީމަ. ހުރިހާ ކަމަކަށް ފާޑު ކިޔާ މި އަމިއްލަޔަށް މީހުންގެ ތެރޭގަ ބޭޒާރުވާ މިންވަރަށް އެބަ ބައެއް މީހުންނަށް ވާހަކަ ދެއްކޭ. އާދެ، މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައި މި އަޅާގެ މި އިސްލާމް ކަމުގެ ފުރިހަމަ ކަމުގެ ތެރެއިން ވާ ކަމެކޭ އެއީ ނުބެހޭ ކަންތައްތަކަށް ނުބެހި ހުރުމަކީ. އެހެންމަ އަޅުގަނޑުމެން ކޮންމެ ކަމަކީ އެއީ އަޅުގަނޑުމެންގެ ބަހެއް އޭގަ އޮންނަން ޖެހޭނެ ކަމެއް ނޫން. މި މުޖުތަމަޢުގަ ހިނގާ ކޮންމެ ކަމަކާ މެދު އަޅުގަނޑުމެން ބަސް ބުނާކަށް ނުވެއްޖެ. އަދި އަޅުގަނޑުމެންނަށް އެނގޭ ކޮންމެ ވާހަކަޔަކީ ބުނެވެން ޖެހޭ ވާހަކައެއްވެސް ނޫން. ހިތަށް އަރާހާ އެއްޗެއް ބުނާކަށް ނުޖެހޭނެ. އަދި އަޅުގަނޑު ވާހަކަ ދައްކާއިރުގަ ވާހަކަ ދައްކަން ވާނީ މި އޭގެ މައްޗަށް ހުއްޖަތް އަޅުގަނޑުމެންނަށް ހުރި ވާހަކަތައް. ހިތަށް އަރާހާ ކޮންމެ ވާހަކައެއް، ހިތަށް އަރާ ކޮންމެ ޚިޔާލެއް މި އެ ބޭރުކޮށްލުމަކީ އެއީ ރަނގަޅު ގޮތެއް ނޫން. އެގޮތަށް ބޭރުކުރަންޏާ ވަރަށް ގިނަ އެއްޗެއް ހަމަ ތިބުނާހެން މި ފަހުން ޑިލީޓް ކޮށްލަން ވެސް ޖެހޭ. ޑިލީޓް ކޮށްލާ މި ލިޔަނީ ދެން މިގޮތަށް މިސާލަކަށް މި ލިޔަނީ މިހާރު ތިމަންނޭ މިޔަނީ މީހެއްގެ ފަރާތުން ހަގީގަތް އެއްޗެއް ކީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް ނޫންތޯއޭ މީ އަޅުގަނޑުމެން ލިޔާ އެއްޗެއް. މާނަ އަޅުމެން ދޫކޮށްލަން ޕަބްލިކަށޭ. އަޅުމެން ޕަބްލިކަށް މި ދޫކޮށްލާ އެއްޗެއް އަޅުމެން ޒިންމާއެއް ނޫންތޯއޭ އޭގެ ތެދުދޮގު ފުރަތަމަ ބެލުން. ދޫކޮށްލާފަ އެންމެނަށް އަޅުމެން ދޮގު ވާހަކަތަކެއް ފަތުރާފަ، ދެން މީހަކު މި ގުޅާފަ މި ކިޔާދިނީ ހަގީގަތް ކިޔާދިނީމަ ދެން މީތި ޑިލީޓް ކޮށްލީމަ ތިމަންނަ މިހާރު އިނގިއްޖެ ހަގީގަތް. ހަގީގަތް ބަލާފަ ނޫންތަ ވާހަކަ ދޫކޮށް. މިސާލަކަށް އޭނަގެ މި ކުރިން އެ ދެއްކި ދޮގު ވާހަކަތައް ބަޔަކު ގަބޫލުކޮށްގެން އެކަން ގަބޫލު ކުރީ. އޭގެ ފަހުގަ އޭނަ ފަހުން މި ލިޔި އެއްޗެއް ނުފެންނަނީ. އެބައި މީހުންނަށް އަދިވެސް އޮންނާނެ ދޮގު ވާހަކަތަކެއް ނޫންތޯ އެނގިފަ ހަމަ. އާދެ، މި ވާހަކަ ފެތުރުމުގެ ކުރީގަ ތެދުދޮގު ވަރަށް ބޮޑަށް ބަލަން ޖެހޭ ކަމެއް އެއީ. އާޔަތުގައި ވެސް ވާފަދައިން، إن جاءكم فاسق بنبإ فتبينوا. ތިޔަބައިމީހުން ކައިރިއަށް ފާސިޤަކު ޚަބަރަކާގެން އައިސްފި ކަމުގަ ވާނަމަ، އޭގެ ތެދުދޮގު ބަލާށޭ. أن تصيبوا قوما بجهالة فتصبحوا على ما فعلتم نادمين. އެއީ، އެ ދައްކާ ވާހަކައެއްގެ ސަބަބުން ނޫނީ، ޤަބޫލުކުރާ ޤަބޫލުކުރުމެއްގެ ސަބަބުން އެހެން ބަޔަކަށް އޭގެ ގެއްލުން ވެގެން ހިނގާދާނެ. ނޭނގި ތިބެ މީހެއް ބަޔަކަށް ވަރަށް ބޮޑު ގެއްލުމެއް ވެގެން ހިނގާދާނެ. އަދި އެ ގެއްލުމުގެ ސަބަބުން ފަހަރެއްގަ އެކަމާ މެދުގަ ފަހުން ހިތާމަ ކުރާ މީހަކަށް ވެގެން ހިނގާދާނެ. ދުނިޔޭގަ ވެސް އަދި އާޚިރަތުގަ ވެސް ހިނގާދާނެ. އެހެންމަ އަޅުގަނޑުމެންނާ ހިސާބަށް ވާހަކައެއް އައިސްފި ކަމުގަ ވާނަމަ، އެއީ އެންމެ ފުރަތަމަ އޭތި މީހުން ތެރޭ ފަތުރާލުމުގެ ކުރީގަ މި އޭގެ ތެދުދޮގު ވަރަށް ބޮޑަށް ބަލަން. އަދި ތެދަކަށް ވިޔަސް ކޮންމެ ވާހަކަޔަކީ ހަގީގަތުގަ ފަތުރަން ޖެހޭ ވާހަކައެއް ނޫން. ބައެއް ވާހަކަތަކަކީ އެކަމާ ގުޅުން ހުރި މީހަކަށް މި މީސްތަކުންގެ ތެރޭގަ ވާހަކަ ނުދެއްކިޔަސް ވަކިން ހިއްސާ ކޮށްގެން ވެސް ހަމަ ކުރިއަށް ދެވިދާނެ ކަހަލަ ކަންކަން. ހާއްސަ ގޮތެއްގަ މުޖުތަމަޢަށް އެއިން ގެއްލުމެއް ނުފޯރާ ފަދަ ކަންކަމުގަ ކޮންމެހެން އެ ވާހަކަތައް މި ޕަބްލިކް ތެރޭގަ ދެއްކުމުގެ މާނައެއް ނެތް. އަމިއްލަ ނަފްސު ތަޒްކިޔާ ނުކުރުން. މާނައަކީ އަމިއްލަ ނަފްސަކީ މާ ރަނގަޅު، އަމިއްލަޔަށް ތިމާޔަކީ މާ ރަނގަޅު މީހެއްކަމަށް ދެކުން، އެހެން މީހުންނަކީ ނިކަމެތި ބައެއްކަމަށް ދެކުން، އަމިއްލަޔަށް ތިމާޔަކީ ހުރިހާ ކަމެއް ދަންނަ މީހާއެއް ހެދުން، އަނެއް މީހާޔަކީ އެއްޗެއް ނޭނގޭ މީހާ ކަމަށް ދެކިގެން މީހުންނާ މުޢާމަލާތު ކުރުން. މިވެސް ރަނގަޅު ގޮތެއް ނޫން. އެއީ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގެ ނައްސުން ހަމަ މަނާ ކުރައްވާފަވާ ކަންކަން. ولا تزكوا أنفسكم، ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސަށް ތަޒްކިޔާ ނުދޭށޭ. މާނައަކީ އަމިއްލަ ނަފްސަކީ މާ ރަނގަޅު މީހެއްކަމަށް، މާ ރަނގަޅު ބައެއްކަމަށް އެގޮތަށް ނުދެކޭށޭ. هو أعلم بمن اتقى. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވަނީ ކާކުކަން ތަޤްވާވެރިކަން ބޮޑީ. އެހެންމަ މީހުންނާ މުޢާމަލާތު ކުރާއިރުގަ އަނެކުންނަށްވެސް އިޙްތިރާމް ކުރަން ޖެހޭނެ. އަނެކުންނަކީ ވެސް ބައެއްކަމަށް ދެކެން ޖެހޭނެ. ތިމާގެ އަމިއްލަ ނަފްސުގެ ކުށެއް، އަމިއްލަ ނަފްސުގެ ފާފައެއް އިޙުސާސް ނުވާކަމުގަ ވާނެ، އެމީހާ ވާނެ ތައުބާއެއް ނޯންނާނެ، އެމީހާ ވާނެ އިޞްލާޙެއްވެސް ނޯންނާނެ. އެހެންނޫންތޯ ވާނެ. އެމީހާއަށް އެމީހާގެ ނަފްސުގެ ކުށް އެނގިގެން، އެމީހާއަށް އެމީހާގެ ނަފްސުގެ ކުރެވޭ ފާފަތައް އިޙުސާސް ވާކަމަށް ވަންޏާ ދެއްތޯ ތައުބާވެސް ވެވޭނެ. އެހެން އަނެއްކާ ޝޭޚް ތި މިސާލަކަށް ނަފްސު ހިސާބު ކުރުމުގެ ވާހަކަ އެކީގަ މިސާލަކަށް އަޅުގަނޑުމެން އަމިއްލަ ނަފްސުތަކުން ވެސް ފާފަތަކެއް ކުރެވެންޏާމުތޯ ނޫންތޯ އިޙުސާސް ވާނެ. އެހެން މީހުންނަށް ވެސް މި ފާފަތަކެއް ކުރެވިދާނެ ކަން. އެހެން އަދި އަނެކާޔަށް ނަސޭހަތް ދޭއިރުގަ ވެސް އެކަން ވެސް ދަންނަން އޭރުންތާ އިނގޭނެ އަމިއްލަ އެކަން އިޙުސާސް ވަންޏާ. އެހެންނޫންތޯ؟ އާދެ. އެ ވާހަކަ މި ދެންނެވުނީ. އެހެންމަ އަޅުގަނޑުމެންނަކީ މި އަމިއްލަ ނަފްސުގެ ކުށް ދަނެގަނެ އެހެން މީހުންގެ މައްޗަށް މި މާ މާތް ބައެއްކަމަށް، މާ ރަނގަޅު ބައެއްކަމަށް ދެކިގެނެއް ނުވާނެ މި މުޢާމަލާތު ކުރުމުގަ. ހަމަ އެގޮތަށް މި ވާހަކަ ދައްކާއިރުގަ، މި މީސްތަކުންނާ މުޢާމަލާތު ކުރާއިރުގަ، މި ހެޔޮ ރަނގަޅު ބަސްތައް ބޭނުން ކުރަން ވާނީ، މި ފާޙިޝް ވާހަކަތައް، މި ހަޑިހުތުރު ވާހަކަތައް ބުނެގެން ނުވާނެ. މީ ވަރަށް އާންމު ކަމެއް އަޅުގަނޑު ތެރޭގަ މި ވާހަކަ ދައްކާއިރުގަ، މި ފާޙިޝް ވާހަކަތައް، ފާޙިޝް އަޅުގަނޑު މިތާ މި ބުނަނީ ހަޑިހުތުރު ވާހަކަތައް. ހަޑިހުތުރު ވާހަކަތައް ބުނުން. ޚާއްޞަ ގޮތެއްގަ ޖަދަލު ކުރާ ހާލަތެއްގަ ވަރަށް ގިނަ ފަހަރަށް މި ފާޙިޝް ވާހަކަތައް ނޫން ހަޑިހުތުރު ވާހަކަތައް އެބަ ދެކެވޭ. މި ދުލުން ވިޔަސް އަދި ލިޔެގެން ވިޔަސް މި ވަރަށް އާންމު ކަމެއް. މި ޖަދަލު ކުރެވޭ މާހައުލެއްގަ މި ތިމާޔަށް ޚާއްޞަކޮށް މި ސިޔާސީ މާހައުލުތަކަށް މި ހަމަ އަޅުގަނޑު ހަމަ ދެން މި ފާހަގަކޮށްލަން ބޭނުން ހަމަ އަޅުގަނޑުމެން ގާނޫނު ހަދާ މަޖިލީހުގަ ވެސް، އިނގޭތޯ، އަޅުގަނޑުމެން ގާނޫނު ހަދާ މަޖިލީހުގަ ވެސް މިކަންތައް މިއޮތީ ހަމަ އިންތިހާއަށް ގޮސް. މި އަދި މި ގައުމީ ޓީވީތަކުން މި އެކި ތަންތަނުން ފެންނަ، އެންމެނަށް ފެންނަ ގޮތަށް އިނގޭތޯ މިކަން ކުރަމުން. އަދި ކަންކަމަށް މި ކުފޫ ހަމަނުވާ މީސްތަކުން އައްޔަނުކޮށްފިއްޔާ ހަމަ މިކަހަލަ ހުރިހާ ކަންކަން ފެނިގެން ދާނެ އަޅުގަނޑު ތެރޭ. ހަމަ މި ވާހަކަ ދައްކާއިރުގަ ވަރަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަދަ މުއުމިނަކީ އެއީ މި މީސްތަކުންނަށް ލަޢުނަތްދީ މި ހަޑިހުތުރު ވާހަކަތައް ދައްކާނެ މީހެއް ނޫން އޭނައަކީ. އޭނަ ދައްކާނީ ހެޔޮ ރަނގަޅު ވާހަކަތައް. ޝޭޚް، އަޅުގަނޑުމެން ތެރޭގަ މިފަދަ ވާހަކަތައް މި ބުނަނީ ހަޑިހުތުރު ވާހަކަތައް އެބަ ދައްކާ ނުސީދާކޮށް. މާނައަކީ ސީދާ ހަޑިހުތުރު އެއްޗެއް ނޫނޭ މި ކިޔަނީ. އެކަމަކު އާންމުންނަށް އެ އެއްޗެއް އަޑު އިވުމުން ނޫނީ އެ އެއްޗެއް ފެނުމުން ވެސް މި އިނގޭ ހަޑި އެއްޗެއްގެ ވާހަކަ މި ދެކެވެނީ. މި ގޮތަށް ދެއްކުން މި މައްސަލަ. އާދެ، ދެ މާނައެއް ނޫންތޯ؟ ދެ މާނަ ހިމެނޭ ގޮތަށް މި ހަޑިހުތުރު ވާހަކަތައް ދެއްކުމަކީ އެވެސް ހަމަ ވަރަށް ބޮޑު ގޯހެއް އިނގޭތޯ. ވަރަށް ބޮޑު ގޯހެއް ހަމަ. ބައެއްފަހަރަށް އެކަހަލަ ވާހަކަތައް އެބަ ދެކޭ މީސްތަކުން ހެއްވާލުމަށްޓަކާ ވެސް. ބައެއްފަހަރަށް އަނެއް ހަމަ މި ހަޑިހުތުރު ވާހަކަތައް ދެއްކުމަށްޓަކާ މި ބައެއްފަހަރަށް އެ ވާހަކަތައް ދެކެވޭ މަޖިލިސްތަކުގަ އަންހެން ކަނބަލުންތައް ބައިތިއްބައިގެން ހަމަ މި ވަރަށް ހަޑިހުތުރު ވާހަކަތައް އޭގެ ބޭރުފުށަށް އަނެއްހެން ބަލާއިރުގަ ފަހަރެއްގަ ނުފެނިދާނެ. އެކަމަކު އެހެން މާނައެއް އެއިން ދޭހަކޮށްދިނުމަށްޓަކާ މި އެކަހަލަ ވާހަކަތައް އެބަ ދެކެވޭ. ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑު ގޯހެއް، ވަރަށް ބޮޑު ގޯހެއް އިނގޭތޯ. މި ހަމަ އެއާއެކުގަ މި ވާހަކަ ދައްކާއިރުގަ މި ރަނގަޅު ގޮތެއް ނޫން ޖަދަލު ކުރުމަކީ. އާދެ. ޖަދަލުކޮށް ޒުވާބުކޮށް ހެދުމަކީ އެއީ ރަނގަޅު ގޮތެއް ނޫން. އެއީ މުނާފިޤުންގެ ސިފައެއް އެއީ މި ޒުވާބުކޮށް ހެދުމަކީ. އެކަން އަޅުގަނޑުމެން ޖެހޭނެ ދޫކޮށްލަން. އަޅުގަނޑު ތެރޭގަ ވަރަށް އާއްމުކޮށް މި ހަމަ މި އެއްވެސް ތާކުންތާކު ނުޖެހޭ ކަންތައްތަކާ ހަމަ މި ޖަދަލުކޮށް ޒުވާބުކޮށް މި ގަޔަށް އަތްލާ ހިސާބަށް ކަންތައްތައް އެބަ ހިނގާތީ. ހަމަ އެގޮތަށް އެހެން މީހުންގެ މައްޗަށް އަޑުލާ، ހަޅޭއްލަވާ ހެދުން އެވެސް މުއާމަލާތު ކުރުމުގަ ދުރުވާން ޖެހޭ ކަމެއް. ހަމަ އެގޮތަށް މި މީސްތަކުންނަށް ފާޑުފާޑުގެ ލަޤަބުތަކުން ގޮވުން އެވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންނަށް މި ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް ބުނަނީ ދުރުވުމަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް. އަޅުގަނޑު ތެރޭގަ ވަރަށް އާއްމު ކަމެއް. ހަމަ ހިތްހަމަ ނުޖެހޭ މީހުންނާ ދިމާޔަށް އެމީހާ ބޭނުން ލަޤަބަކުން އެބަ ގޮވާލާ. މިސާލަކަށް މުނާފިޤުންނަށް މިވެނި ބަޔަކީ މުނާފިޤުންތަކެކޭ. ވަރަށް ބޮޑު ވާހަކައެއް މި ބުނަނީ. ވަރަށް ބޮޑު ވާހަކައެއް މި ބުނަނީ. ﷲ ތަޢާލާ އެބައެއް އެއީ މި ނަރަކައިގެ އެންމެ އަޑި ވަތްގަނޑުގަ ވާނެ ކަމަށް ބަޔާންކޮށްފަވާ މީހުންނޭ މި މީހުންނަކީ ބުނުމަކީ އެއީ އާދައިގެ ކަމެއް ނޫން އެއީކީ. ވަރަށް ބޮޑު ކަމެއް. އެފަދަ ވާހަކަތައް އެގޮތަށް ދައްކާ މީހުން މި ޤިޔާމަތްދުވަހުގަ ޖެހޭނެ ތައްޔާރުވާން. އެ ދެއްކުނު ވާހަކައެއް ޖަވާބުދާރީވުމަށްޓަކާ ވަރަށް، ވަރަށް ބޮޑު ވާހަކައެއް. އެކަން އަޅުގަނޑު ތެރޭގަ ހަމަ ހިތްހަމަ ނުޖެހޭ ކޮންމެ ފަހަރަކު. އާއްމު ބަހެއް ގޮތަށް، އެހެން ނޫންތަ؟ އާއްމު ބަހެއް މިހާރު އާދެ. ޝޭޚް ތި ފާހަގަކޮށް މިގޮތަށް އަޅުމެން ތެރޭގަ މި އެކި އެކި ފާޑު ފާޑުގެ ލަޤަބުތަކުން މީހުންނަށް މިސާލަކަށް އަޅުގަނޑު ހިތްހަމަ ނުޖެހޭ ވާހަކައެއް ދެއްކުން ނޫނީ ހަމަ އެކަމެއް ކުރުން. އޭގެ ޒާތުގަ އަދި އޭނަޔަކީ މިވެނި މިވެނި ކަހަލަ މީހެކޭ އަޅުމެންނަކަށް އެހެނެއް ނުއެއް ނިންމޭނެ. އެހެން ނުނިންމޭ، އެހެން ނުނިންމޭ. އަދި މި ވާހަކަ ދައްކާ މީހުން ހަމަ ފަޚުރުވެރިކަމާއެކު އެ ދައްކަނީ. އެ ބުނޭ ބަހާމެދުގަ ވަރަށް ބޮޑަށް ފަޚުރުވެރިވާ ހާލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މާދަމާ ޖަވާބުދާރީ ވާން ޖެހޭއިރުގަ އޭނަ ދައްކާނެ ޙުއްޖަތެއް އެއްވެސް އެއްޗެއް އޭނަގެ ނެތް ހާލުގަ ހަގީގަތުގަ ވާހަކަ ދައްކަމުން ދަނީ މީސްތަކުންނާ މެދުގަ. އެހެންވީމަ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާ ފަދައިން އަޅުގަނޑަށް ހަމަ ސިފަވެގެން ދަނީ މި ބަނގުރޫޓުވެގެންދާ މީހުންގެ މި ސިފައެއް، އެ ސިފައެއް އަސްލު އެހެން މީހުންނަށް އޭނަގެ ހެޔޮކަންތައްތަކުން ބައިއަޅަން ޖެހިދާނެ ފަދަ މީހެއްގެ ގޮތަށް އެކަހަލަ މީހުން އަޅުގަނޑަށް ސިފަވެގެން ދަނީ. ޝޭޚް އަޅުގަނޑު މި ކީ ފޮތެއްގަ ދެން ކޮންމެސް ޢިލްމުވެރިއަކު، ސީދާ ނަމެއް ހަނދާން، ކޮންމެސް ޢިލްމުވެރިއަކު ވިދާޅުވެފަވަނީ ތިކަމާ ބެހޭ ގޮތުން ދެން ޣީބަ ބުނުމާ ބެހޭ ގޮތުން ހާއްސަކޮށް ވިދާޅުވެފަވަނީ ތިމަންނަ މި ޣީބަ ބުނާނަމަ، ތިމަންނަ ބުނާނެ ތިމަންނަގެ މަންމައަށޭ ޣީބަ. އެ ތިމަންނަ ނޭދެމޭ ތިމަންނަގެ ހެޔޮކަމުން އެއްވެސް އެއްޗެއް މަންމަ ފިޔަވާ އެހެން މީހަކަށް ދޭކަށް. މާނަ އެ ކަމުގެ ބޮޑުކަން ބުނަން އެއްގޮސް ޣީބަ ބުނާކަށް ނޫން. އެކަމް ބުނަން މި އުޅޭ އެއްޗަކީ އެ ކަމުގެ ބޮޑުކަން ވާހަކަ. އަޅުގަނޑު އެއްވެސް މީހަކު ނޭދެ އަޅުމެން ހެޔޮކަމުން އެއްވެސް މީހަކަށް އެއްވެސް އެއްޗެއް ދޭ. އެ އަޅުމެން އެ ދުވަހަކީ ނަފްސީ ނަފްސީގެ ދުވަހެއް، އެހެން ނޫންތަ؟ އަދި ޝޭޚް ދެން މި އަޅުމެން މި ބަސްމަގުގެ ވާހަކަ ދައްކާއިރު މި ދުލުގެ އާފަތްތައް ކުޑަކޮށް ދެންމެ ހަމަ އެކަމަށް އަލިއަޅުވާ ދުލުގެ އާފަތްތަކުގެ ވާހަކަ ދެއްކޭ. ކޮން ކަންކަމެއްތޯ ދުލުގެ އާފަތްތައް؟ ދުލުގެ އާފަތްތަކެއް އެ ބުނެވެނީ ދުލުން އާއްމުކޮށް މީހުންނަށް މި ކުރެވޭ ފާފަތައް. އެ ވަރަށް ބައިވަރު އޭގެ ފާފަތައް ހުރޭ. އޭގެ ތެރޭ އެންމެ ބޮޑު އާފާތަކީ މީސްތަކުން އެކަމާ މެދުގަ އަނެއް ސަމާލުކަން ކުޑަ ކަމަކީ އެއީ ޣީބަ ބުނުން. އެއީ ޣީބަ ބުނުން. މި ﷲ ތަޢާލާ ޣީބަ ސިފަ ކުރައްވާފަ ވަނީ މި މީހާ އޭނާގެ އަޚާގެ މަސް މި މަރުވެފަވާ ހާލުގަ ކެއުމުގެ ގޮތުގަ. އޭގެ ފާފަޔަކީ ވަރަށް ބޮޑުވެގެންވާ ފާފައެއް. އެއީ މި ޤިޔާމަތް ދުވަހުގަ އެމީހުންނަށް ދެވޭނެ ޢަޛާބު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްކެވި. އެއީ މި ލޮއެގެ ނިޔަފަތްތަކެއް އެބައިމީހުންނަށް ދެވި، އެ ނިޔަފަތްތަކުން އެމީހުންގެ މޫނުގަ މި ވަކިއަޅަމުން މަސްތައް އިރަމުންދާ ބައެއް ގޮތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްކެވުނު. އަމިއްލަ، ހާދަހާ މި ވޭންދެނިވި ހާދަ މި ބިރުވެރި ޢަޛާބެކޭ. ވަރަށް ބިރުވެރި ޢަޛާބެއް. އަމިއްލަ މި އެ މަސް ގައިގެ މި މަސްތައް އިރަމުން ދިޔުމަކީ އެއީ ކުޑަކަމެއް ނޫން، އެހެން ނޫންތަ؟ ހަމަ އެގޮތަށް މި ދެ ޤަބުރެއްގެ ކައިރިން ދެވުނު ޙަދީޘެއް، މަޝްހޫރު ޙަދީޘެއް. މި ޣީބަޔާ ހަމަ އެއްބަނޑު އެއްބަފާ އަނެކެއްޗަކީ ނަމީމާ އެއީ. މި ދެބޯޑު. ދެބޯޑު. މި ޣީބަގެ ހަމަ ނަމީމާ މި ދެބޯޑު ވެވޭނީ ޣީބަ ބުނެގެން. ދެބޯޑު ވެވޭނީ ޣީބަ ބުނެގެން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ މި ދެ ޤަބުރަކަށް ޢަޛާބު ދެމުންދާ ވާހަކަ. އޭގެ ތެރެއިން އެކަކީ އެއީ ދެބޯޑުވާ މީހެއް. މީސްތަކުންގެ ވާހަކަ މި ދޭތެރެ ޖެއްސުމަށްޓަކާ ދައްކަމުންދާ މީހެއްގެ ވާހަކަ. އެއީ ޤަބުރުގަ ޢަޒާބު ދެވޭ، ޤަބުރުގަ ޢަޒާބު އެބަ ދެވޭ އެފަދަ މީހުންނަށް. އެހެންވީމަ ސަމާލުވާން ޖެހޭ ކަމެއް އެއީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންނަކަށް މި ހަގީގަތުގަ މި ދުނިޔެމަތީގަ މީސްތަކުން ދޭތެރެ ޖައްސައިގެން ލިބޭނެ އަނެއްހެން ފައިދާއެއް ނޯންނާނެ. އެއްވެސް ފައިދާއެއް ނޯންނާނެ. މި ދުނިޔެވީ ގޮތުން ވެސް ނޯންނާނެ، މި އުޚްރަވީ ގޮތުން ވެސް ނޯންނާނެ. ދުނިޔެވީ ގޮތުން ފަހަރެއްގަ ވަގުތީ ހިތްހަމަޖެހުމެއް ކޮންމެސް ވަރަކަށް މީހަކަށް ލިބިގެން ދިޔަސް އޭނާގެ އަނެއް ހިތަށް ހަމަ ނުތަނަވަސްކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރި ކުރައްވާ. ހަމައެގޮތަށް މި އެކަމުގެ ޢިލްމު ލިބިފަ ނެތް ކަންކަމުގެ ވާހަކަ ދެއްކުން. އަޅުގަނޑުމެންގެ ކޮންމެ ވާހަކަޔަކީ ހަމަ ލިޔެވެމުންދާ ވާހަކައެއް. ކޮންމެ އެއްވެސް ލަފްޒެއް އަޅުގަނޑުމެންގެ ދުލުން ބޭރު ނުވެ، އެ ލަފްޒެއް ނުލިޔެވޭ ގޮތަށް. އަދި އެއާމެދުގަ ޤިޔާމަތްދުވަހުގަ މި ޖަވާބުދާރީ ވާންޖެހޭ ހިސާބު ނުކުރެވޭ ގޮތަށް އެއްވެސް ކަމެއް ނުއެއް ލިޔެވޭނެ. އެހެންވީމަ ލިޔާ އެއްޗެއް ލިޔާ އިރުގަ މި ނޫނީ ދައްކާ ވާހަކައެއް ދައްކާ އިރުގަ އެކަން ދަނެގެން އަޅުގަނޑުމެން ދައްކަން ވާނެ. ހަމަ އެގޮތަށް މި އަޅުގަނޑުމެންގެ ދުލަކީ އެއީ މުސްލިމު އެ ދުލުން ސަލާމަތްވެގެންވާ ދުލަކަށް ވާން ޖެހޭނެ. المسلم من سلم المسلمون من لسانه ويده. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، މުސްލިމަކީ އޭނާގެ ދުލުގެ ނުބައިކަމުން އަދި އަތުގެ ނުބައިކަމުން އެހެން މުސްލިމުން ސަލާމަތްވެގެންވާ މީހާ. މި ޒަމާނުގަ މި ދުލުން ކުރާ ފާފަތައް މި ވަރަށް ގިނައިން ކުރާނެ މި އިނގިލިތަކުން. އާދެ. ޓައިޕް ކޮށްގެން މި ވަރަށް ބޮޑަށް އެބަ ކުރޭ. އެހެންވީމަ އެ އަޅުގަނޑުމެންނަކީ މި އަޅުގަނޑުމެންގެ މުސްލިމް އަޚުން އެ ކަންކަމުން ސަލާމަތްކޮށްފަވާ މީހަކަށް ވާން ޖެހޭނެ. ދޮގު ތުހުމަތުތައް ކުރުމާ، މި ދޮގު އިލްޒާމުތައް އެޅުމާ، މިކަހަލަ އެންމެހާ ކަންތައްތަކުން ސަލާމަތް ކުރަން ޖެހޭނެ. ހަމަ އެގޮތަށް. ޝޭޚް، އޭގެ މާނައަކީ އަޅުމެން މި ހެޔޮކަންކަމަށް އަމުރުކޮށް މުންކަރާތްތައް ނަހީ ނުކުރާށެކޭ ނޫން. އެހެން. މިހާރު ހެޔޮކަންކަމަށް އަމުރު ކުރަން ޖެހޭނެ، މި ނުބައިކަންކަން މަނާ ކުރަން ޖެހޭނެ. އެ ވާހަކައެއް ނޫން މިތާ މި ބުނަނީ. މި މީހެއްގައިގަ ނެތް ކަމެއްގެ ވާހަކަ ދައްކައިގެން، ނޫނީ ދޮގު ވާހަކަތަކެއް ފަތުރައިގެން، ނޫނީ މީހަކާ ދިމާ އެއްޗެހި ކިޔައިގެން، މީހެއްގެ ހިތުގަ ޖައްސައިގެން ނުޙައްޤުން، މިފަދަ އެންމެ ކަމެއް، އެ ހުރިހާ ކަންކަމަކީ އެއީ އެމީހާގެ ދުލުން އަނެކާ ސަލާމަތް ނުވެ ދާ ކަންކަން. އެހެން އެކަހަލަ ކަންކަމުން އަޅުގަނޑުމެންގެ މުސްލިމް އަޚުން ސަލާމަތްކޮށްފަ ބަހައްޓަން ޖެހޭނެ ކޮންމެ މީހެއް. އެއްވެސް މީހަކު އެމީހާގެ އަޚާ ދިމާ ހަޅޭއްލަވާ އެއްޗެހި ކިޔާ ނުޙައްޤުން އެމީހަކު ދެރަކޮށް މިކަހަލަ ކަންކަން ކޮށްގެނެއް ނުވާނެ. ދެން ހަމަ އެއާއެކީގަ މި މިސާލަކަށް ނުބެހޭ ކަންކަމާ ބެހުން. މިހާރު ނުބެހޭ ކަންކަމާ ބެހުމަށް ވެދާނެތޯ މި މީހަކު މިސާލަކަށް މުންކަރާތެއް ކުރާތަން ފެނުނީމަ އެކަން ހުއްޓުވަން މަސައްކަތް ކުރުން؟ އެއީ ނުބެހޭ ކަންކަމެއް ނޫން، އެއީ ބެހޭ ކަންކަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ މި މުންކަރާތެއް ފެނިއްޖެ ކަމުގަ ވާނަމަ، އެކަން މަނާ ކުރާށޭ، އަތުން މަނާ ނުކުރަނީ، ދުލުން މަނާ ކުރާށޭ. އެހެންވީމަ މުންކަރާތަކީ ނުބެހޭ ކަންކަމެއް، އެ ބެހޭ ކަންކަން. އެންމެނަށްވެސް އެކަންކަމަށް ބެހެވޭނެ. އެންމެނަށްވެސް ބެހެވޭނެ. އެކަން ބެހެވޭ މިންވަރު ތަފާތުވާނެ، ބެހެވޭ ގޮތް ތަފާތުވާނެ. އާދެ. އެހެންވީމަ އަޅުގަނޑު ތިޔަ ހަމަ ވަރަށް މުހިއްމު ނުކުތާއެއް އިނގޭތޯ. އާދެ. ބައެއް ފަހަރަށް ބުނާނެ ތިމަންނަ ކޮން ބެހޭ ކަމެއް، ތިމަންނަގެ އަމިއްލަ ކަމެކޭ. ޒާތީ މައްސަލަ ކަންތައްތައް ނޫން. އެހެން ނޫން. މުންކަރާތެއް ވެއްޖިއްޔާ އެންމެނަށްވެސް އެކަމަށް ބަސް ކިޔުމުގެ ޙައްޤު އިސްލާމް ދީނުގަ ދެއްވާފަ. އެކަމަކުވެސް އެ އޮންނަ އުސޫލުގެ ދަށުން. މީސްތަކުންނަށް ލަޢުނަތް ދިނުމާ، އަދި މި ދެމޫނުގެ ވެރިއެއް ފަދައިން ވުމާ، އެކަކު ކައިރީގަ ދައްކާ ވާހަކަ ޚިލާފަށް، އެކަކު ކައިރީގަ ނޫނީ މި އަނެކަކު ކައިރީ އެހެން ގޮތަކަށް ވާހަކަ އާދެ، ނޫނީ މި ހިތުގަ އޮންނަ އެތި ނޫން އެހެން އެއްޗެއް ބޭރުކޮށްގެން މި ދެމޫނުގެ ވެރިޔަކަށް ވެގެން އަޅުމެންގެ ތެރޭގަ ދެން ބައެއް ފަހަރު ބުނާނެ ދެ އަނގައިން ވާހަކަ ދައްކަނީ. އާދެ، ދެމޫނުގެ ވެރިޔަކަށް ވެގެން. މި ކުރިމަތީގަ ހަމަ މަދަހަ ސަނާޔާ ދުޢާ މި ކުރަނީ. އާދެ، އާދެ. ހިތުގަ މި އޮންނަނީ ނަފްރަތު، ހަސަދަ، ރުޅިވެރިކަން. އެކަހަލަ މީހަކަށް ވެގެން ނުވާނެ. އެވެސް ހަމަ ދުލުގެ އާފާތްތަކުގެ ތެރޭގަ ހަމަ ހިމެނޭ ކަންކަން. ހަމަ ގޮތަށް ދޮގު ހެދުމާ ދޮގު ވާހަކަތައް ފެތުރުން މި އެވެސް ހަމަ ދުލުގެ އާފާތްތަކުގެ ތެރޭގަ ހިމެނޭ ކަންކަން. މިސާލަކަށް މި ހީއަކަށް ނޫނީ ބުންޏޭ ބުންޏޭއަކަށް ވާހަކަ ދައްކާ މިކަހަލަ ވާހަކަތައް ފެތުރުމަކީ ކޮންކަހަލަ ކަމެއް؟ ހީގެ މައްޗަށް ވާހަކަ ދެއްކުމަކީ އެއީ މި ވަރަށް ބޮޑު ގޯހެއް އިނގޭތޯ. إن بعض الظن، ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ. ބައެއް ހީތަކަކީ އެއީ ފާފައެކޭ. އެހެންވީމަ އަޅުގަނޑު ހީވާ ހީވުމެއްގެ މައްޗަށް ވާހަކަ ދެއްކުމަކީ އެއީ ވަރަށް ބޮޑު ގެއްލުމެއް. އޭގެ ސަބަބުން ބަޔަކަށް ވެގެން ހިނގާދާނެ ކަންކަން އެއީ. އެހެންވީމަ އަޅުގަނޑު ވާހަކަ ދައްކާއިރު ޔަގީން ކުރަންޖެހޭ މި ދެއްކެނީ ހަމަ ރަނގަޅު ވާހަކައެއްތޯ. ހީގެ މައްޗަށް ވާހަކަ ދައްކަން. އަދި ޔަގީން ވިޔަސް ކޮންމެ ވާހަކައަކީ ހަމަ ދައްކަންޖެހޭ ވާހަކައެއް ނޫން. އެހެން ކޮންމެ އެނގޭ ކޮންމެ ވާހަކައަކީ ދައްކަންޖެހޭ ވާހަކައެއް ނޫން އަސްލު. އާދެ. ޝޭޚް، ދެން އަޅުމެންގެ ޕްރޮގްރާމް ނިންމަން ވަރަށް ކުޑަ ވަގުތުކޮޅެއް މިއޮތީ. ހަމަ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑުމެން މި މުއުމިނުންގެ ބަސްމަގު ހުންނަން ޖެހޭ ގޮތާ ބެހޭ ގޮތުން ހަމަ ކުޑަކޮށް ނަސޭހަތެއް ދެއްވަދޭ. މި އަޅުގަނޑު ތެރެއިން ހަމަ ކޮންމެ މީހެއްވެސް ބޭނުންވާނެ މުއުމިނަކަށް ވުމަށް. އެހެން މުއުމިނަކަށް ވުމުގެ މި އެބަހުރި ﷲ ތަޢާލާ ބަޔާންކުރާ މުއުމިނަކަށް ވަންޏާ މިވެނި މިވެނި ސިފަތަކެއް އެމީހެއްގަ ހުންނަންޖެހޭ. ނޫނީ މުއުމިނުންގެ ސިފަތަކަކީ މިއޭ. އެހެން އެ ސިފަތައް މީހެއްގަ ހުރެއްޖެ ކަމުގަ ވާނަމަ އެއީ މީހާ ބަލަންވީ އޭނައަކީ މުއުމިނެއް. އޭގެ ތެރެއިން އެއް ސިފައެއް އެއީ ބޭކާރު ކަންތައްތަކުން ދުރުވުން. އަޅުގަނޑު ކުރިން ވެސް ބަޔާން ކުރި ބޭކާރު ކަންތައްތަކުން. އޭގެ ތެރޭގަ ބޭކާރު ވާހަކަތައް ވެސް ހިމެނޭ. އަޅުގަނޑު ތެރޭގަ މާ އާންމު ކަމެއް މީސްތަކުން އެއްވެއްޖިއްޔާ ވަރަށް ދެން ބޭކާރު ވާހަކަތައް އޭގެ ތެރޭގަ ގިނަވާނެ، ގިނަ އާންމު ނޫނީ ކޮންމެސް މީހެއްގެ މި އާންމުކޮށް ދެން ކޮފީއަކަށް ކެއުމަކަށް ގޮއްސަ މި ނިމޭއިރު އޮންނަނީ މީހެއްގެ މަސް ވެސް ކާލެވިފަ. އާންމުކޮށް އެތާ ހުންނަ އަނެއްހެން ކާއެއްޗިއްސަށް ވުރެ ގިނައިން އެހެން މީހެއްގެ ކަންކަން ކެވިފަ ހުންނަނީ. އެހެންމަ މި އެކަހަލަ ބޭކާރު އެންމެހާ ކަންތައްތަކުން ދުރުވުން. އެއީ ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑު މި ދުނިޔޭގަ އުޅޭއިރު. ހަމައެގޮތަށް އަބަދުވެސް ހަނދާން ކުރަންޖެހޭ މި ކަމެއް އެއީ އަޅުގަނޑުމެންގެ ތެރެއިން މި އުއްމަތުގަ ވެސް އަދި އެހެން އުއްމަތްތަކުގަ ވެސް ގިނަ މީހުންނަކީ އެއީ އެމީހުންގެ ދުލުގެ ފާފަތަކުގެ ސަބަބުން. މިތަންކޮޅު ކަނޑާނެ އިނގޭ އަލުން. ހަމައެއާއެކު އަޅުގަނޑު ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް މި ނަރަކަޔަށް މީސްތަކުން އެއްލާލެވޭ މައިގަނޑު ސަބަބަކީ ދުލުގެ ފާފަތައް. ދުލުގެ ފާފަތައް މައިގަނޑު ސަބަބަކީ. އެހެންމަ މި ވަރަށް ބޮޑަށް އެމީހާގެ ދޫ ރައްކާތެރި ކުރަންޖެހޭ. ދެކެވޭ ވާހަކައާ މެދު ކޮންކަހަލަ ވާހަކަތަކެއްތޯ މި ދެކެވެނީ. ވަރަށް ބޮޑަށް މި ސަމާލުވާން ޖެހޭ ކަމެއް. އެމީހާގެ ނަފްސު ހިސާބު ކުރަން ޖެހޭ މި ދެކެވޭ ވާހަކައާ މެދު. ހަމައެއާއެކު އަޅުގަނޑުމެން ދުލުން ކުރާ ފާފަތައް މިހާރު އެބަ ކުރަން ސޯޝަލް މީޑިއާގަ މި އަތުން އިނގިލިތަކުން. އެހެންމަ އެވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް. ބުނާ ވާހަކައެއް ލިޔާ އެއްޗެއް އެއީ ވަރަށް ބޮޑަށް ބަލާފަ މި ބުނެވެނީ ކިހާ ވަރެއްގެ ވާހަކައެއްތޯ. މި ބައެއް މީހުން ގަދަވެލަން ވެގެން، ފޮނިވެލަން ވެގެން ހަމަ އެމީހަކީ ވަރަށް ވަރު ގަދަ މީހެކޭ، ކޮންމެ އެއްޗެއް ބުނެވޭ، ބުނަން ކެރޭ މީހެކޭ ބުނުމަށްޓަކާ ބައެއް މީހުން ވާހަކަ ދައްކާ. އެކުން އަނެއްހެން މި ނެތް ފައިދާއެއް އޮތް ވާހަކައެއް ކަމެއް ނޫން އެއީކީ މި މާ ގަދަވެގެން އުޅުމަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ހުރިހާ ކަމެއް ހިސާބު ކުރައްވާ އެބަ. އެއަށް ޖަވާބުދާރީވާން އެބަ ޖެހޭ. އެހެންމަ މި ބުއްދިވެރިޔަކީ އެއީ އެކަންކަން ދަނެގެން ވާހަކަ ދައްކާ މީހުން. އަނެއްކާ ޙިކުމަތްތެރި ކަމާ އެކީގަ އަޅުމެން މި އޮންނަނީ ވާހަކަ ދައްކާ. ބައެއް ފަހަރަށް މި ހަމަ ބައެއް ރަނގަޅު ވާހަކަތައް ހުރޭ. އެކަމަށް އެ ވާހަކަ ދައްކާ އުސްލޫބުގެ ސަބަބުން އަނެކާ ގަބޫލު ކުރަން ދަތިވާ. ވަރަށް ރަނގަޅު ވާހަކަތައް ދައްކަމުން ފަހު ވަގުތުގަ ތިމަންނަ މައްސަލަ ނެތި، ތިމަންނަ ދެމެ ކޮންމެ އެއްޗެއް ކިޔާ، ތިމަންނަ އަނެކެއްޗެކޭ އަނެކެއްޗެކޭ ކިޔާ، އޭނަގެ މޮޅުކަމާ، އޭނަގެ ހުރި ބިރުކުޑަކަމާ، އޭނަގެ ހުރި ޖެހިލުންކުޑަކަމުގެ ވާހަކަ ދައްކާ މީހުންނާ ދިމާއަށް އެއްޗެހި ގޮވައިގަތީމަ، އެ ކުރިން ދެއްކި ހުރިހާ ވާހަކައެއްގެ އަސަރު ވަރަށް ބޮޑަށް ކެނޑިގެން ދާ ކަމެއް. އެހެންމަ ވާހަކަ ދައްކާއިރުގަ މީސްތަކުން ހިތް އަތުލެވޭ ކަހަލަ ގޮތަށް ރީތިކޮށް، ރީތި މުއާމަލާތުން އެ ވާހަކަ ދެއްކީމަ އެ ގޮތެއްގެ ފައިދާއެއް ދުނިޔޭގަ ވެސް އާޚިރަތުގަ ވެސް ކުރާނެ. ދެން ޝޭޚް ބައެއް މީހުން ބުނެފާނެ ދެން ޝޭޚް ތިހެން ބުނީމަ މީހުން ރުއްސަން ހެއްޔޭ ވާހަކަ ދައްކަންވީ؟ އެގޮތަށްތޯ؟ މީހުން ރުއްސަން ނޫން. ރަނގަޅު ވާހަކައެއް ދެއްކުމާ އެކުގަ އެ ވާހަކަ މީސްތަކުންނަށް ޤަބޫލު ކުރެވޭ ގޮތަށް. ދެން ރަނގަޅު ވާހަކައެއް ދައްކާފަ މީސްތަކުން އެ ނަފްރަތު ކުރާ ގޮތަށް ވާހަކަ ދެއްކީމަ އެކުން ނޯންނާނެ ފައިދާ އެހެން. އެކަން އަޅުމެންނަށް ފެނިގެންދޭ. އަޅުމެން ހަމަ ސޯޝަލް މީޑިއާގަ ހަމަ އަޅުން ހަމަ ހަގީގަތަށް ގަބޫލު ކުރަން ބައެއް ބޭފުޅުން ވަރަށް ރަނގަޅު ވާހަކަ އެބަހުރި. އަޅުން މުޖުތަމަޢު ތެރޭ ހަމަ ރަނގަޅު ކުރަންޖެހޭ ވާހަކަ. އެކަމަ އެ ވާހަކަ ދައްކާ އުސްލޫބުގެ ސަބަބުން މީހުން އޭނަ އެ ދައްކާ ވާހަކަ މުޅިން އެހެން ގޮތަކަށް ނަގާ ގަނެގެން އޭނަ އާމެދު ނަފްރަތު މީހުން ކުރޭ. އެ ހިސާބަށް އަސްލު އަޅުމެން ގޮސްގެން ނުވާނެ ޕޮއިންޓެއް ނޫންތޯ؟ އަދި ޝޭޚް އަޅުމެންގެ ޕްރޮގްރާމް ދެއްވި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދި އަޅުމެންގެ މިރޭގެ ޕްރޮގްރާމް ނިންމާލާފަ އަޅުމެން ތިބޭފުޅުންނާ ވަކިވެލަނީ. އަޅުން އުއްމީދު ކުރަނީ އިރާދަކުރެއްވިއްޔާ އަންނަ ހަފްތާގަ އާދީއްތަ ދުވަހުގެ ރޭގަނޑު 8:30ގަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމަށް. އަޅުމެން ޕްރޮގްރާމް ބެއްލެވިކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. السلام عليكم ورحمة الله وبركاته.